왜 이름이 입 짧은 햇님이에요? 저는 한 음식으로 배를 못 채워요. 입이 좀 짧아서 이거 질리면 딱 못 먹어요. 어느 정도 먹으면 좀 질린? 요즘에 한 라면 한 7번 정도 먹으면 좀 탁 질리더라고요. 16번인가 먹을 때 괜찮았거든요. 와, 그럴 때도 있었어요? 16봉을 먹었다고요? 입이 짧다고 했지 위가 작다고는 안 했으니까. 수양 씨는? 저는 라면 20개까지는 먹어봤거든요. 20봉을요? 안 좀 무겁다. 이 길어서.